และชีวิตตอนเด็กน้อยล่ะคะ พี่กันตองเป็นจังใดแน่คะ ก็เหมือนเด็กน้อยทั่วไป แต่ว่าบ้านเฮายากจน ครอบครัวพี่กันตองยากจน แล้วก็แบบมีลูกห้าคน โอ้ ข้าวสิกินจั่งซี้ก็บ่มี เพราะว่าแม่ต้องไปยืมข้าวคนอื่นมาให้ มาเลี้ยงเฮาซี้นะคะ พี่กันตองเป็นคนที่เท่าไหร่คะ คนที่ห้าค่ะ โอ้ย มีพี่น้องห้าคน น้องสุดเลย ใช่ค่ะ แม่น อ๋อ และพี่ดอกอ้อล่ะ คนแรกเลย คนสุดท้องอิหยังคือเรียบร้อยเถอะ จริงๆเป็นคนร่าเริง เป็นคนสนุกสนาน แต่ว่าบางเทื่อเพลงไอออกมันจะมีแต่เศร้าๆ เฮาก็ยิ้มบ่ได้เนาะ เอ็มวีใดก็บ่ได้ยิ้มค่ะ เขาบ่ให้ยิ้ม เพลงมันเศร้า ก็เพลงมันเศร้าอีหลีเด้อ น้องหมาม่วงมันเศร้าอะ สิหัวเขาก็บ่ให้หัว ก็เลยบอกว่าผู้กำกับให้หนูยิ้มได้บ่ ก็เลยว่า โอ้ย ลิตน อยากยิ้มหวานๆ ก็บ่ได้ บ่ได้ ได้แต่นั่งไห้ ได้แต่นั่งอยู่จั่งซี้ แล้วก็นั่งอยู่ข้าง อิหยังก็ อันห้องเช่า ข้างหลังเป็นห้องเช่ากับระเบียง โอ้ย อีหลี เฮ็ดเพลงให้พี่สาวหนูม่วนๆแน่ พี่สาวหนูอยากยิ้ม อยากยิ้มค่ะ อยากยิ้ม เออ